ได้ฮับฟังน้ำธรรมกำสั่งสอนพุทธศาสนาต่อไป ท่านจะได้ฮับฟังนี้ เสียงนี้ทุกวัน เป๋นเวลาตี้ว่าง ยังบ่ได้ไปเยียะเวียกเยียะก๋านเตื้อ ก่ำลังสาละวนอยู่กับก๋านซักผ้า ขับรถ นึ่งข้าวหุงแก๋ง ออกก่ำลังมาเจ๊าอยู่ ยังบ่ขวายเตื้อ จ้วยประกาศหื้อปี้น้องตังหลายได้ฮับฟังทั่วๆ กั๋น วันนี้จะได้นำเอากำบ่าเก่ามาเล่าหื้อต้านตังหลายได้ฟัง โดยกำตี้ว่า บ่ใจ้เป๋นต้าหม้อนึ่ง บ่ใจ้เป๋นต้าไห มันเป๋นต้าไฟ บ่ลุกก้นหม้อ ฟังแถมกำเน่อ บ่ใจ้เป๋นต้าหม้อนึ่ง มันบ่ใจ้เป๋นต้าไห มันเป๋นต้าไฟ บ่ลุกก้นหม้อ กำกำนี้เป๋นกำบ่าเก่าโบร่ำโบราณมาเมินแล้ว หื้อพิจารณาแก้ไขเอาคนเดียวว่าหมายความว่าจาใด เพราะแต่ละกำมันมีความหมาย นึ่งข้าวเปื้ออะหยัง เปื้อหื้อมันสุก สุกแล้วเอามาเยียะหยัง เอามากิ๋น มาเป๋นอาหารบำรุงร่างก๋าย เพราะจาใดเถิงข้าวบ่สุก ไปโต้ษว่าหม้อนึ่งใหม่ ไหเก่า เปิ้นว่าอย่าไปโต้ษ หื้อไปโต้ษใส่ไฟปู๊น ตี้มันบ่ลุกก้นหม้อนึ่ง ไฟมันบ่แฮง มันสุกจ๊าก็ดี มันบ่สุกก็ดี เป๋นต้าบ่ใจ๋ใส่ไฟมัน ปัญหาทุกอย่างตี้มันเกิดขึ้นมากับคนนั้น มันมีตี้แก้ตี้ไข กู้อย่างตี้เฮาทำไป เฮาก่ำลังจะลงทุนก๊าขาย ขายอะหยังก็ต๋ามเต๊อะ เปื้อหื้อได้ก๋ำไร อันนี้แหละคือตั๋วปัญหาละ ก่ำลังสร้างปัญหาหื้อตั๋วเองละ และปัญหามีตี้แก้ แก้ไขได้ ถ้าตั๋วแก้บ่ได้ ไปขอคนอื่นแก้ไขหื้อ ตี้ว่าข้าวบ่สุกก็เพราะว่า บ่ใจ้เป๋นต้าหม้อนึ่ง บ่ใจ้เป๋นต้าไห มันเป๋นต้าไฟปู๊น เมื่อมันสร้างปัญหาเกิดขึ้นแล้ว เฮาก็จะต้องแก้ไขมันอยู่ตลอด เลี้ยงไก่ ไก่ต๋ายเปื้อ เปื้อ เปื้อ มันบ่ใจ้เป๋นต้าไก่ มันเป๋นต้าอะหยังสักอย่างนึ่ง บ่มีความฮู้ในก๋านเลี้ยงไก่แล้วไปเลี้ยงมัน อุปมาฉันใดนั้นก็คือความฮู้นั้นหมายเถิงไฟตี้ลุกก้นหม้อนึ่งปู๊น ผู้ตี้จะเอาก่ำลังฮักกั๋น ระหว่างป้อจายกับแม่ญิง ก่ำลังจะฮักกั๋น อย่าไปกึ๊ดว่าบ่มีอุปสรรค มันต้องมีอุปสรรคเกิดขึ้น พอมีอุปสรรคเกิดขึ้นแล้ว ทำหื้อคนเฮานั้นกึ๊ดผิด ไปกิ๋นยาต๋ายกา ไปแขวนคอต๋ายกา ไปโดดลงน้ำต๋ายกา โดดลงรถกา คือความกึ๊ดผิดนั่นเอง จึงเป๋นไปอย่างอั้น แล้วนำความตุ๊กใจ๋มาสู่ป้อสู่แม่ ปี้น้องวงศาคณาญาติ มันบ่ใจ้เป๋นต้าหม้อนึ่ง บ่ใจ้เป๋นต้าไหสักอย่างตี้ข้าวมันบ่สุก มันเป๋นตี้ไฟปู๊น คือเกิดจากเก๊าเหง้ามันมา กึ๊ดผิดหลงผิด บ่กึ๊ดหื้อรอบคอบเหียก่อน ฟั่งตัดสินใจ๋ลง คุณสมบัติของป้อตี้ดีก็มี ของแม่ตี้ดีก็มี ของลูกตี้ดีก็มี ของนายจ้าง ของลูกจ้าง ของหัวหน้า ของลูกน้อง มีหมด แต่ธรรมตี้ตุ๊ลุงจะนำมาเสนอนี้เป๋นธรรมของพระเจ้าแผ่นดินตี้เปิ้นบำเพ็ญมา ดังตี้เกยพูดมาตึงวันตึงวันว่า แขกบ้านแขกเมืองมาประทับใจ๋ แทนตี้จะประทับใจ๋ว่าคนไทยเนี่ยมีถนนดี มีไฮ่มีนาสาโทกว้างขวาง มีตึกรามบ้านช่อง มีวัฒนธรรมประเพณีดี กลับบ่ได้สนใจ๋ในสิ่งนั้น สิ่งตี้แขกบ้านแขกเมืองมาสนใจ๋ตี้สุดก็คือพระเจ้าแผ่นดิน นับถือพระพุทธศาสนา ผู้บริหารงานประเทศ ตั้งแต่นายกจ๋นเถิงรัฐมนตรี และตั้งอยู่ในธรรมและอยู่บ่ได้สักราย แต่ในหลวงของเฮา 60 ปี๋ อยู่ได้อย่างสบายๆ เพราะมีคุณธรรม สอง มีก๋านตาน นึ่ง มีก๋านตาน สอง มีศีล สาม บริจาค สี่ ความซื่อตรง ห้า ความอ่อนโยน หก ความพากเพียรเผากิเลส เจ็ด มีความบ่โกรธ แปด มีความบ่เบียดเบียน เก้า มีขันติ คือความอดทน 10 มีความไม่ผิดจากทำนองของธรรม นี่คุณสมบัติของพระเจ้าแผ่นดิน ตุ๊ลุงได้อธิบายเรื่องขันติมาได้สามข้อ ยังบ่จบเตื้อ วันนี้ขอเมตต๋าเวลากับต้านตังหลาย ลืมแถมกำ ในข้อว่าขันติคือความอดทน บัณฑิตก็ดี นักปราชญ์ก็ดี ตั้งอยู่ในคุณธรรมข้อเนี้ย คนจะร่ำจะรวยก็ตั้งอยู่ในธรรมข้อเนี้ย คือขันติเนี้ย มีเรื่องเล่าว่าคนจีนมาอยู่เมืองไทย ทำมาก๊าขาย ตั้งปณิธานว่าถ้าบ่รวย จะบ่ยอมกิ๋นอาหารตี้มันแปงๆ ไปเก็บเอาหินเนี่ย หินในน้ำเนี่ย หินสีขาว เอามาแจ้เกลือไว้ เถิงเวลาจะกิ๋นข้าวนะ ต้มข้าวเสร็จแล้ว เอาหินตี้สีขาวๆ เนี่ย ตี้แจ้น้ำเกลือไว้ เอามาคั่ว คั่วแล้วเอาจ้งใส่ข้าวต้ม กิ๋นข้าวตวยแล้วจูบหิน หินขาวๆ หินตี้คั่วน่ะ เป๋นน้ำเกลือ เค็มๆ แบบนั้นน่ะ ประหยัดอาหารก๋านกิ๋น ประหยัดเครื่องนุ่งห่ม อดทนเอา ในตี้สุดมาก็จ๋นปอร่ำปอรวย จากเมืองจีนมาสองคนกับกั๋น พอมาเถิงแล้ว มาฮับจ้างฮับแจ้งเปิ้น ตี้แต่ก่อนนี้มัน ใผใค่อยู่ตี้ไหนก็อยู่ได้ เพราะมันกว้าง มีปัญญาเอาเต้าใดก็ได้ ครอบครองได้ ไปครอบครองตี้ดินไว้ แล้วปลูกบ่าขามไว้ อันนี้คนเฒ่าตี้บ้านห้วยน้ำรินเปิ้นเล่าหื้อฟัง แต่ก่อนต๋ายไปแล้วคนเฒ่านั้น ปลูกบ่าขามไว้ สัญญากั๋นว่าเมื่อใดบ่รวยเนี่ย จะบ่หื้อกิ๋นอาหารอื่น จะเก็บก้ายอดบ่าขามกิ๋น เอามาเนี่ยจะได้บ่ฮู้ กิ๋นก้ายอดบ่าขามนั่นน่ะ ต้นนี้มันหิ้นแล้วไปกิ๋นต้นอื่น ต้นอื่น ต่อไปแถมปิ๊กมากิ๋นต้นตี้มันปุออกมา หมอนึ่งผิดสัญญา เพราะว่ามันก้ายแล้วกิ๋นบ่าขามเมินลงไป ก็ไปกิ๋นอย่างอื่น ปรากฏว่าคนตี้กิ๋นอย่างอื่นนั้น บ่รวยเต้าคนตี้มีความอดทนกิ๋นก้ายอดบ่าขาม ตี้แม่ริมนี่มีเฒ่าแก่คน อันนี้ก็ตุ๊เจ้าพระนายคนเฒ่าคนแก่เล่าหื้อฟัง สองคนผัวเมียหาบครัวไปขายต๋ามในบ้านในจอง เอาเต้าฟู่กับอองป๋ากับ แต่ก่อนนี่ป๋ากระป๋องนี่มันกับใหญ่โล เอาข้าวเข้าใส่ เถิงเวลาจะกิ๋นข้าว เอาข้าวเข้าใส่ แล้วก็ดังเต้าฟู่ ข้าวสุกแล้วก็ปากั๋นกิ๋น กิ๋นคนกระป๋อง ป๋ากับป๋ากระป๋องนั่นนะ สองคนผัวเมีย ตกเมื่อลูนมาเป๋นใหญ่เป๋นโต ก๊าเมี่ยงจ๋นเป๋นมีจื้อมีเสียงในอำเภอแม่ริม แล้วมีแถมรายนึ่งก็อยู่แม่ริมเนี่ย หาบครัวขาย มีหั้นสะปะ เป๋นสโตกำแล้ว ตั้งแต่เข็มแต่ฝ้าย บ่าต่อม มีดยับ มาหยังสะปะสะปื้น เวลานี้ยังมีจีวิตอยู่ เป๋นเฒ่าแก่ ขายเหล็ก ขายปูน ลูกกู้คน ปฏิบัติต๋ามปฏิปทาของเตี้ย บ่ใจ้สองคนอย่างคนไทยเฮานะ หลายโพ โพ เป๋นเก้า เป๋นเจ็ดแปดคนปู้น ได้ดิบได้ดีกู้คน ปฏิบัติต๋ามปฏิปทาของป้อ ในหลวงของเฮาเป๋นป้อของเฮากู้คน ป๋นเตวดา เรียกว่าสมมุติเทพ เตวดาโดยสมมุติ เปิ้นทำมากู้อย่าง แต่เป๋นตี้น่าเสียใจ๋ คนไทยของเฮาบ่ได้ทำอย่างเปิ้น บ่ได้เศรษฐกิจเปียงปออย่างเปิ้น พอมีสตางค์มาหน้อยก็ไปดาวน์รถมาแล้ว ขี่ขึ้นขี่ล่อง บ่ได้เอาเปิ้นเป๋นตั๋วอย่าง หากจะมีในประเทศไทยนี่ก็มีจ๋ำนวนน้อยตี้สุด เปิ้นทำหื้อเป๋นตั๋วอย่าง เศรษฐกิจเพียงพอ พอเพียง บ่ใจ้ว่าเลี้ยงในฮั้วในวังอย่างเดียว เลี้ยงจาวบ้านจาวจองได้ทั่วไป ทุกจังหวัดในประเทศไทย บางครั้งบางคราวใผบ่นึกบ่ฝันว่าบ้านนี้จะเจริญ เพราะว่ามันไก๋ ถนนหนตางก็ไก๋ พระองค์ก็ไปกั้นเขื่อนเก็บน้ำไว้หื้อจาวบ้าน เอาปูเอาป๋ามาป่อย จาวบ้านก็ได้อาศัยน้ำ หดไฮ่หดสวน อาศัยปูอาศัยป๋า ได้กิ๋นประทังชีวิตเป๋นวันเป๋นวัน อันนี้แหละคือความอดทนของพระเจ้าอยู่หัว พระเจ้าแผ่นดิน ทนตรากตรำ ทนเจ็บใจ๋ ภัยตี้กระทบกระเทือนบาทเบื้องบาทยุคลบาท จาวบ้านจาวเมืองบ่ปอใจ๋ฟ้องร้อง ในตี้สุดมา อุทธรณ์ อุทธรณ์บ่หลุด ถวายฎีกา พระองค์ก็พระราชทานอภัยหื้อ หื้อคนนั้นป๊นจากโต้ษ บ่เอาไปฆ่าไปแก๋งถูกคอกถูกขัง น้ำพระทัยของพระเจ้าอยู่หัวเป๋นจาอี้ หมู่เฮาตังหลายตี้ได้อยู่ร่มโพธิ์ร่มไทรของใต้ฝ่าละอองธุลีพระบาทมหาราชเจ้า เปิ้นทำหื้อเป๋นตั๋วอย่าง เพราะเปิ้นตั้งอยู่ในทศพิธราชธรรม ดังตี้ตุ๊ลุงนำมาเสนอตึงวันตึงวัน นำมาเสนอเพราะอะไร เพราะขอหื้อเฮาตังหลายเนี่ยได้ปฏิบัติอย่างเปิ้น ปฏิบัติต๋าม 10 ข้อนี้แล้ว เฮาบ่มีปัญหาหยังแล้ว นอกจากปฏิบัติในธรรมแล้ว วัฒนธรรมประเพณีอย่างต่างๆ ก็ฮักษาไว้ อย่างจรดแรกนาขวัญนี้เป๋นต้น ทำกู้ปี๋กู้ปี๋ หื้อคนได้ฮู้ได้หัน แจกพันธุ์ข้าวคนลู่กั๋น แจกพันธุ์ข้าวหื้อจาวบ้านจาวไฮ่จาวนาได้เอาไปสืบต่ออายุ ทำกู้ปี๋กู้ปี๋กู้ปี๋ ข้าราชบริพารทำต๋ามพระประสงค์ เปิ้นจะทำของเปิ้น บ่ละบ่ขว้าง เถิงเวลาตี้จะเปลี่ยนเครื่องทรงของพระแก้วมรกต ก็เสด็จไป ถ้ามีเหตุอันใดอันนึ่งไปบ่ได้ก็หื้อพระราชโอรสไปแตน บ่ละบ่ขว้างจาวบ้านจาวจอง ผู้ตี้ประกอบคุณงามความดีหื้อกับประเทศชาติบ้านเมือง ไปพระราชทานเพลิงศพ เผาศพ หื้อเจ้าภาพ หื้อลูกหื้อหลานได้ดีอกดีใจ๋ ซึ้งในพระบารมี แผวพระราชทานเพลิงศพปู้น น้ำท่วมตี้อุตรดิตถ์ สุโขทัย ทรงเป๋นห่วงเป๋นใย เสวยว่าเต๋มตี้ ประทับนอนบ่เต๋มตี้ เป๋นห่วงเป๋นใยพระสงฆ์นิกร น้ำท่วมบ้านท่วมเมือง บ่เกยหื้อโต้ษใผ บ่วิพากษ์วิจารณ์ ทรงจ้วยจาวบ้านจาวเมือง เพราะความอดทนของพระเจ้าแผ่นดินของเฮา บ่ใจ้เหมือนหนังสือพิมพ์ บ่ใจ้เหมือนวิทยุ บ่ใจ้เหมือนโทรทัศน์ เอาข่าวมาเสนอยังบ่ปอ ด่าตวยแถม เพราะไปตัดต้นไม้ต้นตอก แต่ในหลวงของเฮาบ่ว่าหยังสักกำ เกิ่งกำก็บ่ว่า บ่หื้อโต้ษใผ ดินฟ้าอากาศก็บ่โต้ษ เพราะความอดทน มีแต่สร้างสรรค์ บ่ทำลาย พอน้ำท่วมบ้านท่วมเมือง นายกเป๋นคนแรกมาก่อน ต่อไปก็รองนายกรัฐมนตรีมาแถม ผู้ตี้กู้ชาติ ตี้ประกาศตั๋วว่าเป๋นคนกู้ชาติ เงาบ่ดายก็บ่หันตะฮอดบ่าเดี่ยว ทำไมบ่มากู้จ้วยกั๋น เมื่อแน่จริงก็มากู้จ้วยกั๋นก้า เอารถเอารางอะหยังมาขนจ้วยจาวบ้านจาวจอง บ่หันแม้แต่เงา ป้อแม่ปี้น้องตังหลายตี้ตุ๊ลุงนำมาเสนอนี้เนี่ยก็ขอหื้อตัดสินใจ๋เอาใผดีใผฮ้าย ใผดีใผฮ้าย หมู่นี้เป๋นต้น ฝากไว้เป๋นข้อกึ๊ด วันนี้ตุ๊ลุงยังอยู่ตี้ขันติธรรมข้อตี้ 9 อยู่ วันพูกจะนำเอาอวิโรธนะ ความไม่ผิดจากทำนองคลองธรรมมาเสนอแหมกำ เพราะเทศกาลยังบ่หมดเตื้อ วันนี้จะขอเอากำของป้อออกตี้อยู่แม่วาง ถามแต๊ถามว่า ตุ๊เจ้าปั๋นปอนว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค จนสุขัง พลัง มันมีความหมายว่าจาใด ใผฟั่งโทรมาหาตุ๊ลุงเต๊อะเน่อ ขอเมตต๋าหื้อกำเน่อ ฟังกำกั๋นหื้อก่อน เปิ้นแป๋ว่าจาอี้นะ สัพพีติโย วิวัชชันตุนะ วิวัชชันตุนะ แป๋ว่าความจัญไรทั้งปวงจงบำราศไป อะหยังเป๋นจัญไร ความจัญไรตังหลาย หื้อนิราศไป อะหยังเป๋นความจัญไร คือความบ่ดีตังหมดนะ อันเนี้ยคือเป๋นจัญไรบ้านจัญไรเมือง หื้อบำราศไป หื้อหนีไปเหียเลย อย่าไปมาใก้ เอาอย่างอี้ดีกว่า อ้อ สัพพีติโย วิวัชชันตุ แปลว่าความจัญไรทั้งปวงบำราศไป จ๋ำไว้เน่อ สอง สัพพะโรโค วินัสสตุ วินัสสตุนะ แปลว่าโรคทั้งปวงของท่านจงหาย สัพพะโรโคเนี่ย โรโคก็คือโรคเนี่ย โรคภัยไข้เจ็บเนี่ย วินัสสตุ วินัสสตุนี่ก็จงหายไป โรคทั้งปวงของท่านจงหายไป บ่ว่าโรคทางก๋าย ทางปาก ทางใจ๋ หื้อหายไป เป๋นกำสอนไปในตั๋ว มาเต ภวัตวันตราโย มาเต ภวัตวันตราโย แปลว่าอันตรายอย่าได้มีแก่ท่าน อันตรายต่างๆ เนี่ยอย่าได้มีแก่ท่าน เปิ้นแป๋ว่าจาอี้เน่อ สุขี ทีฆายุโก ภวะ ท่านจงเป๋นผู้มีความสุข มีอายุยืน อภิวาทนสีลิสสะ พรสี่ประก๋านคืออายุ วรรณะ นิจจัง วุฑฒาปจายิโน ปจายิโน สุขะ พละ ย่อมเจริญแก่ผู้มี จัตตาโร ธัมมา วัฑฒันติ ปกติไหว้กราบ มีปกติอ่อนน้อม อายุ วัณโณ สุขัง พลัง ต่อผู้ใหญ่เป๋นนิจ อันนี้มันติดต่อกั๋น จะแป๋กำว่า ขอความจัญไรทั้งหลายจงบำราศไป โรคภัยทั้งปวงจงหายไป อันตรายอย่าได้มีแก่ท่าน ท่านจงเป็นผู้มีความสุข มีอายุยืน ด้วยพรสี่ประก๋าน อายุ วรรณะ สุขะ พละ ย่อมเจริญมีแก่ผู้มีปกติไหว้กราบ มีปกติอ่อนน้อมต่อผู้ใหญ่เป๋นนิจ อันนี้เป๋นกำแป๋เน่อ